ថ្ងៃនេះយើងនឹងបន្តនៅរឿងមហាភារតៈយុទ្ធបន្តតែមុននឹងបន្តក៏សូមខន្តីអភ័យអទោសរាល់សេចក្តីកំហុសខុសឆ្គងដែលដោយប្រការណាមួយដែលបានអាននិទានរឿងនេះទៅហើយបើសិនបើខុសឆ្គងអីក៏សូមខន្តីអភ័យអទោសពីសំណាក់ញាតិញោមបងប្អូនទាំងអស់និងអ្នកស្ដាប់ផងដែរអញ្ចឹងយើងចូលក្នុងរឿងតែម្ដងគឺចម្ពោះ15ដែលមានចំណងជើងថាពន្លកនៃសេចក្តីឈ្នះនេះប៉ុន្តែកាលពីវគ្គមុនបានអានមកជាងពាក់កណ្ដាលហើយអញ្ចឹងក៏សូមបន្តសេចក្តីដូចតទៅចូលឯងយកមាសពេជ្រថ្វាយព្រះអង្គឲ្យពេញបតីអញរីករាយណាស់ដែលមានវាសនានឹងបានជួបព្រះអង្គប៉ុន្តែសេនាមួយរូបដែលជាកូនចៅនឹងក៏បានថ្វាយចំពោះវាសកីវិញថាទូព្រះបង្គំសូមថ្វាយយោបល់មួយចំពោះព្រះអង្គព្រះអង្គនេះជាព្រះរាជបុត្រគឺភិមៈនឹងជាព្រះរាជបុត្រដូច្នេះព្រះអង្គមិនត្រូវការទ្រព្យរបស់ទាំងនេះទេយើងគួរតែឲ្យព្រះអង្គសោយថ្នាំយើងវិញដើម្បីបង្កើនប្រកាយពលរបស់ព្រះអង្គឲ្យកាន់តែខ្លាំងឡើងទើបប្រសើរជាងក្រោយពីវាសកីឬសំដីនេះហើយដោយសពតីនិងយបរបស់សេនាបតីនេះណាស់ហើយស្ដេចនេះនឹងក៏សូមឲ្យភិមៈនឹងគង់បែរប្រភពទៅទិសខាងកើតរួចទើបយកសារាថ្នាំមួយផ្ដិលមកថ្វាយភិមៈទ្រង់សោយភេសជ្ជៈនោះលុត្រាតែអស់ជាដែលជាហេតុធ្វើឲ្យអង្គប្រជុំទាំងមូលនឹងស្ញោចសរសើរជាពន់ពេកវាសកីបង្កប់ឲ្យគេយកថ្នាំនោះមកទៀតហើយត្រាស់ទៅភិមៈថាសូមសោយឲ្យឆ្អែតតាមប្រតិយចោះសោយកាន់តែច្រើនកាលណាព្រះអង្គកាន់តែសម្បូរដោយប្រកាយពលក្នុងកាលនោះសរាអសិទ្ធនេះមួយផ្ទិលមួយផ្ទិលអាចផ្ដល់កម្លាំងស្មើនឹងដំរី1000ក្បាលអូស្មើនឹងដំរីបន្ទាប់ពីបានសោយថ្នាំទឹកនោះអស់8ផ្ទិលហើយនឹងភិមៈទៅជាងងុយផ្ទុំទ្រង់ផ្ទុំស្កប់ស្កល់អស់ថេរវេលា8ថ្ងៃនៅថ្ងៃទី8ដែលព្រះអង្គតើនឡើងនឹងគេបានយកព្រះស្ញោយរបស់ទឹករបស់ស្ដេចភុជុងនេះនឹងមកថ្វាយព្រះអង្គសោយទៀតរួចហើយទើបគេនាំព្រះអង្គឲ្យឡើងមកលើតែទឹកទន្លេក្បែរកន្លែងដែលព្រះអង្គបោះជំរំវិញពីទីនោះភិមៈយាងត្រឡប់ទៅកាន់ព្រះដំណាក់វិញធ្វើពងើយយ៉ាងទៅហើយព្រះមេដានិងព្រះរាមព្រះអនុជទាំងអស់អណាស់ដោយសារទ្រង់ឃើញភិមៈមកវិញនឹងក៏នាំគ្នាស្ទុះទៅឱបភិមៈទាំងទឹកពនិតនៃសេចក្តីរីករាយហូរចេញមកជួបព្រះកុនដ្យៈគ្រប់គ្នាយ៉ាងទៅហើយយុទ្ធិស្ថិរៈដែលអ៊ូដើមកអស់មួយសវៈនឹងទើបអាចមានបន្ទូបានពីព្រោះព្រះអង្គមានប្រតិស្នេហាលើភិមៈខ្លាំងជាទីបំផុតរយៈកាលមួយអតីតកន្លងមកនេះជាមហាទរណកម្មមួយក្នុងអរាព្រះអង្គភិមៈខំលួងប្រតិព្រះមេដាដែលកំពុងព្រះពិលៀបយឺយំនឹងមិនទាន់បានរួចក៏ទ្រង់រាយរាប់ថ្វាយព្រះមេដានិងព្រះរាមព្រះអនុជទាំងអស់នឹងអំពីបទប្រសោតដ៏ចម្លែករបស់ព្រះអង្គហើយវិទូបានប្រទានយោបល់ថាយើងត្រូវតែប្រុងប្រយ័ត្នឲ្យមែនទែនចំពោះអរិភាពគឺភាពបែកបាក់នឹងរបស់ទូរយុទ្ធមកលើពួកយើងពួកបណ្ឌវៈនឹងឈឺចាប់ក្នុងប្រតីណាស់និងគំនិតបទុសរាយដែលកើតមានឡើងតាំងពីនៅក្នុងវ័យក្មេងៗដែលហើយដែលធ្វើឲ្យមានមោហៈបាំងរហូតដល់កម្រិតចងអាឃាតគ្នាបែបនេះចំណែកឯទូរយុទ្ធវិញដែលរីករាយក្នុងប្រតិយជាទីបំផុតអស់ប្រហែលថ្ងៃមកហើយនោះក៏បែរទៅជាមានការឈឺចាប់វិញដោយឃើញភិមៈនៅរស់ថែមទាំងមានសុខភាពដ៏ល្អតកាលទៀតផងទូរយុទ្ធនឹងមនឹកស្មានថាអំពើក្បត់របស់ព្រះអង្គបែរជាទទួលបរាជ័យបែបនេះសោះសកនិដែលជាខាងទូរយុទ្ធនឹងក៏កើតសេចក្តីអស្ចារ្យក្នុងចិត្តដែរទាំងទៅជាហួសចិត្តរកអីនិយាយឡើងចេញរីឯការគំគួនរបស់ទូរយុទ្ធចំពោះពួកបណ្ឌវៈនឹងកាន់តែកម្រើកទ្វេដងប
คนใต้พระองค์ตรงทัวร์จีนในสกิมซันปีพุ่งพระองค์ตรงชีพท่าปุ่นปันดับแหวนนั้นบานยุลจบอังปีภายนาคากบอดยังอ่อนหอยนั้นจบสิกเดย์การอธิบายในจับปุ่นตีดับพรำแล้วยังโจปโตดอลจับปุ่นตีดับประมุ้ยในจำนวนเชิงท่าตรูนาจ่าจังมีสิกเดย์ยังนั้นก็ส่งสุดดับถึงออกเหนือพิสมะได้ตั้งตังกริบาลได้เจเนสต์ตัวจำนวนคังปราอาวุธนี้เอาไว้ตัวตัวเพริกคังบังฮัดบังรินปริกมาดังอ้อประบาดซานตโนบาลปฏิยกริบาลนั่งปอนสไลพลูรบลุกนักนองไพรมุยจิตีได้ประองบาลยิงเตอร์กรอซาลจิมุยนั่งกาโบบังจิมุยนั่งสิกได้สลังนั่งเมตาจับปูกวนพระองค์ก็นอมยกกอดม้าดอยตรงปฏิญญ์ชมุจุนกอดทากริบาหนึ่งกริบัยกริบากริบัยแต่ปีนี้นี่จิบองพระองค์บอกฤษีกูดอมดอยให้แต่กอดบานฮารีนหอยปุกกาคางปราวดนุพิสมันก็โยธาเนจโดยกอดตืบสะสมทวีจีครูบังเรียนบังฮัดปริจบทให้เนี่ยมกรีนศิลปะปราอบทปีลครูกริบาลนั้นได้เนื้อหาตนีบระนั้นมีจีอาตคือบริจบทระบบธรัตเรียบริจบทระบบบันโดบริจบทมิงคมัยในประวงวันฤษณีผู้เจ้านั่งอันตะกะลูกบริจบทเตนุบาลเรียนสตวดจุ่มนี้กรุกรอนละเมอมาชีสไรหอยนั้นพิสมะก็ตรงประดมเรธาตรอยมีนกาวกวนไทม์เตียนจิมุยกรูนาได้มีนสมัติเพียบผู้เชียงดูฉะนั้นพิสมะโกจองสวัยรกรูมเนตเตียนไทมุยนาเปปริกมากับปงนอมคณีเลงไซมีลงมุยนั้นจูนจีไซนุกเตียตเตอทะเลโจขนองดองมุยนาจตินุปริกมาต่างอ้อนนั้นตรอบัญชบกากำสานหอยเชื่อมืออุปกรณ์คือใส่ได้ครุ่นแหล่นังดอยมันดังท่าทั่วโดยมันได้ตัวอายกใส่หนึ่งมือบิดบานสับตาอารมณ์เป็นนุ่งบรมเนตได้กระปุงนู่ชอในจิตินุกุมือเตยปุ่บป้องรุดได้แต่จิตหอยในเยตุท่าจะบาดเจ็บประอังมาจ้ามันตอนใจปลาปลุธนูหนึ่งปลุนตีบาประอังดังปีระเบียมนุมาเล่ประอังอาจะยกใส่นี่มือบิดบานแต่หอยให้ปริจบทต่างๆตอบแทนปัญไตปุยยังสตัยเจปราธนูนังปรุญไอตาโลกให้ปองมาจ้ามืออังชลอยเตอร์บรอนุโดยชนะท่าขนองคณะได้ยึดทิศเทระยังมอกหอยเมียนแปรดมราท่าตามปัดกรูรบอยยังคือฤษีกรุบาปัญไตจอมเมียนเรื่องไอเตอร์เตอร์นังปัญหาไซนี้ตาเกอไอปราธนูนังปรุญเอานอมยกไซยังมาเวงยังโดยมาได้เตอร์ขย่มโดยที่มันต้นโยซะนั่นลูกไอ้ก็ตอบแต่มันไอ้ที่กราบตูตูแปรบังคุ้มสมทัวทวายกลายมอกบรอจำไล่นกโกในเยรุ้ยไอ้ก็ดอชินเชียนดำเมียนตะบงมวยวงนั่งจังปีมเรียมไต่กวนหอยตำแหล่ชินเชียนนกโจเตยขนมดงเพลียมเพลียมจมูกในขีนนกกอดบังพรุนมวยโจเตยขนมดงปริกมาได้จำเอาตัวไปเลือมมันเดินนั่งตรงเคยปรุนนกตุ่มลูกไซเตยตุ่มลูกไซบนตัวปีฉลองกันจนหล่อจนเชียนรุ่ยหายก็จบสกังนั่งไซนุเตยบนนุบานมันจุนปรุนตีปีเอาไอ้เตยบกมดจบกันตัวปรุนตีมวยรุ่ยใจตายมันจุนปรุนตีใบรุ่ยตีบุญไอ้มดจบขณีชีบนตัวมันตัวเรื่องหมอกระหดดอลการบานชีปรุนมุกไซเตยบกอดสลายปรุนนุ่มหมอกดาวแต่งไซมาพองก็ประกอบใส่น้ำทรายประอังมาจ้ารู้ใช่ดอกยกจนเชียนหมกเสือโจมเรียมในกอดเวงเตอร์ดอยขึ้นหายโดยเฉพาะประเทศกมาแต่งอ้อนก็ตรงสลังกังหนึ่งเพียบอาจารย์หนึ่งจิปุนเปย์ผู้ประอังมาได้ประเทศซอขนมประเทศเกาหลีซาจิคลังประอังมีนบรรทุเตอร์บรอนนูธาตาอาจเอาปุกยมสมสกอลูกพงบานเตให้บรองตัวท่าสมยิ่งตะโกพระอายกาพระองค์มาจ้ารุจตูลพระองค์อัมพีเอาไว้ได้บานกาลังในตีนิจพระอายกาหนึ่ง
ตูพระองค์อัยเชียบท่าตาตูบังคุมเจนนาบรอนุกโกนยัยดิฉันให้แตงตักมกเงยมปริจบดโกปัญญาบยิงตะกอลพิสมะดำใบตูพระองค์ปีประตกาดอจานีพิสมะตรงเชียบพริมท่าบรอได้นุกือจีมหาฤาษีตรุณาจาได้จีสวามีนิงเกรบใบหนึ่งมหาฤาษีตรุเนี่ยนั่งบานฮัดรินศิลปะในกาปราธมุธนูนั่งปีพระปราสรามะคือยังอันสมัยท่าพระปราสริมได้ลูกจิบบดรบบลูกมหาฤาษีทวีเพียรทวีเจะเพียรทวีเจะปิสมะนั่งตรงพระจันดาธาเมียนตายตรูนาจานิห้อยตือบะบานซอมชิครูระบบปริจบทพระองค์โกปัญญาบยิงตรกตรูเนนังตือดำใบปฏิญสมาคุ้มนังเกติยุจมพูลกครูนี้ในริธนีฮันตนีบระจังจมพูดับปมวยได้ในยามปีมหาฤาษีตรูนาจานั้นก็สมจับปนังจังยิงโจดอจมพุกที่ดับผมเปลคือในยามปีมหาฤาษีนั่งมหาฤาษีตรุเนี่ยนั่งมหาฤาษีตรุปเตะกาลปีนักน้องวัยกม้าตรุเนี่ยมีนกูโกนวิรุษชมุกตรุปเตะได้เจริจบดปริจบดระบบสตรายในนครปัญจาลน้องประเทศนะฮะจมพุมัดสำลันจิกลังมินเกรียมุนุปองมิจฉาตรุปเตะมินบรรทุเตตรุณธาขยมสลายไอ้นะขยมส้มชงมาตะเพียบจมุยไอ้เจริญระหดคือยืงมันแมนจิมัดสำลายนังนี้ตรำตายเนื้อสรมิตีขยมจิริจติยึดระบอเปรจวงในนกอปัญจาลกนาขยมบานลังซอยริกขยมนังยกไอ้แต่ในจมุยหายยืนนังเตจิมมัดสำลันยังคณีอมุจิวัตนาปีใบชนามกรอยมงตรุเนี่ยบานเรียบอภิปิปีจิมวยเนียงเกรบใบบัตรไรระบะฤษีกูดามหนึ่งรุจบานกอนมุยดามีนชมุอาสวะทวามอาสวะทวามแม่ยังยังอันอาสวะทวามแม่ให้มาให้จตาระบะกึกรุตรุเนี่ยนั่งคือกาหัดเวกวันเอาตัวเชียขมันทรูมันเนี่ยยังเป็นประสบจิตติบมพอดดำไปเอาไอ้บ้านสมรัยโกบมนองนี้ตรุเนี่ยโกโจเตโรแปรปราสุเรียมได้ทลบานฉลองการสกอลโลออกมาภัยมุดดองดำไปกุมติดปุสตรีเอาพัดปุ่ยแปรปราสุเรียมนั่งบ้านยุลพรมตะตัวตรุเนี่ยจีเซขนมสกิดสลายสมอสอจิตติบมพอดพระองค์ตรงสู่เตตรุเนธาเองเจนนาหอยได้เองมรดกยังนี้ตาเองมีนกาไว้ได้ให้ตรุเนธตอบท่าขยมประการนะชมุตรุเนธจิกโอนระบาดฤษีพีระทวีเจขยมประการนะกันมรดกพระองค์ปีพุ่งขยมประการนะจองบานตรอบให้พระสุรินตอบท่ายึงปมีนตรอบสมบัติเอาไว้เตเอาไว้ไว้ได้ยังมีในเลือแผ่นดินในจังหวัดมันยังบานประกอบตือเอาไปประกาศสปะอ้อยประกาศสปะยังในสัตว์ตะครุนมือกรอนกรอนนั่งเอาไอ้กี่ห้าปุ่นเนาะเนี่ยมีในตรอกสปะอ้อยปัญญาในสัตว์ครุนมือกรอนนั่งเอาไอ้กี่ห้าบากรอจะนั่งตายังบานไอ้ไอ้เองยังประสาทเรียมสู้ยังนะให้ฤาษีตัวนี้ก็ท่าประครูจะเอามาจ้าขยมประการนะจองบานตรอบได้พระองค์กับปุงมีนจบในหนึ่งพระองค์นี่เองพระองค์จิกรูมือรุกดอปูกายเลยลุกคางศิลปะปราธนูหนึ่งปรุนขยมประการนะสมทัวจิตเสรบอบพระองค์ขนงกาหัดรินวิจิมุยนี่ไอพระปราสุริมุธามีนไอจิกางีสุเตยึงพร้อมตะตัวไอจิตเสลูกบ้านเรียนจำเนียงวิเชียนใจสับกรุบละโมมาเชียสไลหอยนั้นตรุเนี่ยก็เลียลูกครูนั้นตือลูกครูซาวินตือครูซาตรุเนี่ยนั้นจุกาลูกบ้าเต่ายะจิตติบมพอดเกรียมมวยนุ้งอาสวะทวามะแล้วยังอันเชียบายสรุอันทางอาสวะทวามได้จีกบมาโตยมวยในลอยนั้น
บ้านในใจนึงมาได้ท่าไม่ขยมตายลือมดสำลังขยมในใจปีตักดอกกูนะไม่ขยมจ้องยำตักดอกกูนะไม่เกี่ยท่าขมีนเอาไว้ช่างงานจริงตักดอกกูตีเลือกเล่นตายพิษเจได้จิตนำเปิดกำลังระบอตีวดาปนนทุ่มมาได้นึงเอาไอ้บ้านตักดอกกูนะไม่ให้เบดากำซอนนึงอันนัดโกนสเตอร์คลอยจัดได้ตอนใต้มันดังทั่วดึงมันได้ไอ้บ้านโดยบุ๋มนองโกนลอยให้ตัวเนี่ยนั่งการก็ได้ส่งเรนส่งไรจะปนเปย์การบาควาลาตเพียบมาเป็นจัดโกนเลยสิกได้ตระการดอกโตมาพอดมุ่ยนี่เพลียมนู้ตัวเนี่ยจูนจินตะเคยเปี่ยสัญญาในมัตเพียบระบบประอังมัจฉาตุปเตะได้ในนกปังจานั้นโลโก้ในเยตการแพร่เยียธาออนเกรบัยเนี่ยอันเกรดใบนั่งอันตามเปียกเกินใจนะบะมีนเขาชกงไอ้ก็ส่งเชื้อสายพองผัวชมุบีมีนหลักขณะประวัติอันชมุคลาอันเกรดใบบ้องมีนสำลันเหมือนเนี่ยชมุตรุปเตะได้ไอ้เลยนี่คือสัตว์ในนกปังจ้าเปรียงจิมเมจจัดสนัดบังพอดบบงกาลเนอเรียนไออาสรอมจิมุขณีเปรียบบ้านตรงตรุปเตะนั่งตรงบ้านสัญญาธาหนึ่งใจตรบสมบัติไอ้บองคลาการนาประอังบ้านลางซอยเรียกโดยฉะนั้นยังเตยตายตะการนกอนุเมื่อเนปินายังตะดอนนกอปัญจ้าสิกได้กรอกซอดระบายังจุบาจิตเตยจอบตรมนังลูกเมียดาใบดาหนึ่งคนนอมคเนียตะดอนนกอปัญจ้าลอยนั่งเนี่ยตั้งใบกระสมโจลเตยทัวสาวเนกาจมูกประบาดตุปเตะดังใบตูประอังแตงมีสังคมปองธาตูประมังกุ้มชมุตรุเนี่ยจิมัดสำลันระบอบประอังกาลปีนักเมงดอยดังธาประอังบานลังซอยริสัมบัติจีกสตรีมหาสตรีนึงตูประมังกุ้มกระสมมกอลตาประอังในจำปีสัญญาระบอบประอังการไปอย่างเนื้อไอ้สลอมจมูกนี้หรือเต้เปรียงมีนบรรทุธาหนึ่งจงมัตเพียบจมูกนี้เจริญหดเอาไอ้สัญญาธาหนึ่งใบใจนักก็เอาไอ้ตู้เปรียบบังคมพองตู้เปรียบบังคมมันจองบานตักได้หรือตรอบสมบัติไอ้เต้ตู้เปรียบบังคมหมกนี้ขนมเนียมจมัดสำลันในระบบเปรียงปนนอตู้เปรียบบังคมกรอนแต่สมเอาไอ้เปรียงยกตู้เปรียบบังคมในจมูกพองกรอนหนึ่งบานช่วยได้สาคณีจะเรียงระหดเตอร์ปนตายสักได้สังคมนั่งก็รลดได้สาตรุปเตียนนั่งได้จิมัดสำลันคณีนั่งให้บานลางใส่ได้จิสได้นั่งคือเล่นจิมนุกได้ทลอบแต่ปราวิชาปามละแฮมตะกันปุเปรียมปราวิตะการมนุษย์ตัวเตยนั้นโดยการปีสมัยมุนเตอร์ฮอยโดยสาการลังซอยเรนี้บานทัวเอาไปประบาดตรุปเตะลังจางให้การจระอุดอ่างโดยฉลุบวงเวนึงอำนาจนึงอย่างคลังพร้อมจะมุ่ยนึงประสมรู้ในการจำอ่อเลาะเลยพระองค์ก็มีบรรทุตะการตรุเนี่ยได้จำนวนสำหรับนักท่ากูไอจองสาวใจมันเลยคลุนไอ้จะเตรียมกรอกสอดมันเนี่ยได้ยื่นยกทัวจะมัดการเนรินจมูกขณีกูไอ้ไอ้หมกเตรียมเตรียมมาตะเพียบในจมูกยื่นแต่ไอ้มันดังเตรึท่าเกี่ยอาจงมัดหนึ่งขณีบานตายจมูกเนี่ยสมาขณีเนี่ยกรอปีเนี่ยอาจยกขณีจมูกบานเนี่ยมีนปีเนี่ยอาจยกขณีจมูกบานปนตายไอ้มัดตะเพียบข้อพิธามดาดิไอ้ในเยี่ยมบังมันนี้เวียกรอนตายจิกาสมัยปนังคือเวียมันอาเตยจิกาปิดบานเต้นะสมจังปีตีนิวินเตอร์ยื่งมันเตยกายกเปี่ยสัญญาจีเรื่องระบายโตตังปีกาณาปีกาในนุ่งมองกรมขาดยื่งตีตีลูกเตยตะตัวกาทำไมเตดีดชนะหอยนังตรูเนี่ยเนื้อชอตรึงมุสันตุเตอร์ปัญญาดาจังปีเวียงระบอสไลท์ประเฮนวัตเตอร์ดาวไอ้เหรอมันมีนบัญชีวิชาไว้ท่าตบโตเตยเวงมาหมัดเนลอยเนเป้ชอตรึงมูสันตูนุตรูเนะมีนอารมณ์แต่มูกดได้เตยอันวัดเนเนียนะก็คือกาสงศักตรูเนะเตยแต่ก้อนเตยแต่สงศักหนึ่งเนี่ยนะได้การรักเพียกเองอังทวีทลองทวีขะขวานึงบนโตปีบานอำนาจ
ให้เตอร์ตาสงสักนึงนะนะได้เดียทมาอีกวัดสมานึงเนี่ยสมเตียนคือเตอร์ตาเอาเนี่ยนุโรกรรมโดยคณีวิ่งโดยตรุ่นเนี่ยสมราชธาหนึ่งบังหัดบังเรียนศิลปะบังธนูจมพูพระองค์มิจาวัยขมิ้งอังให้เตามยักษ์นี้กดหนึ่งไอสมราชภัยนการะบบกดบานกดโกตลอดตะกันกรองฮันตเนียบระวิ่งจิตีได้บงทลายกดชมัวเกรบานกับปุงรุนเอให้หนึ่งทวีจิริจักรูตัวระบบปุพระองค์มิจาในเปรียบวงกโรนังได้โดยฉะนั้นเมียนตายกรองฮันตเนียบระปนอได้อาจจะบังกอลัดเพียบเอากดชินตะดอโกได้รบกดบานลูกตะดอจีกร้องกดโกประเทศนังปุ่อประอังมจ้าในประวงโกโรนังได้กดบานยกใส่เปลี่ยนดวงทวายพีสมะได้กำปองโชในตีนูได้โกก็กัดมรกดนังประเทศสวากุมจมพูกดได้สมกดรุ่นในจมุยตรุเนนังกาสิกไดริกรีนะจมุยนึงประเดสันตาระกิดดะเกาะกระได้นึงสำนมโประบบพิสมะได้เตรจัดนึงสรบตามบุ๋มน้องระบบกวาดแต่มาดองก็ตูพิสมะอังปีกาเตดีกวาดปีสำนักสดาในนโกปัญชาลนึงอังปีกำรงทรงสกระบบกวาดลูกบานประสันดาพ้อยพิสมะมีนบุ๋มน้องทาเมียนบรรทุธาลูกครูมกตินิจอมจิตรแต่มาดองขยมมีนใจรอบรอยเนี่ยได้กับปงอันเตียซาจองเรียนวิชีบัญชนูนี่คือจิกเกตโยธมนะหายก็จิกาช่วยสำรูลสำราลบนตกขยมพองได้ประสันบาลูกครูพร้อมตะตูในตีจีเนี่ยบังฮัดบังเรียนใจใจขยมถึงนี่อ้อยบานเตยจิกสตรีขนมในมวยเปิดประกอบจีเนี่ยกรุกรองแผ่นใดวิจารระบบพิสมะจอมจิตรเลือจำนวนจัดตรูเนี่ยนั่งแต่มาดองให้บานเชียจอมโดยเปียกธาเรือออกปฏิเชิงงอบบรรทายเปียกมาเยื่องอะไรก็เตยจะทาเรือออกปฏิเชิงการแก่พิสมะนั่งก็ตรงตราตือเอาไปริกนัตตาแต่งอ้อโจมกอลรู้ตือเปล่าเงี่ยสำดาวเตยตรูเนี่ยแทงเมียนแปรบรรทูธาปีทั้งนี้ต่อตื้อปริกมาตั้งนี้จะสกุลระบบลูกครูลูกครูมีนเพร่หนึ่งบังฮัดบังเรียนปุ๋วเวียเอาแต่จีมนุนกีคือเอาไปประกอบจีมนุปิดปิดประมาณชั่วโมงบรรทัดปีกาบวนนึงกระลองพอตื้อป้องมาจ้าตั้งอ้อมมีนกาสตอดจำเนียงดอลอ้อล้อข้างปลาอาวุธหนึ่งขนมจำนำเสือตั้งอ้อตรูเนี่ยเป็นจัดจึงเกี่ยคือเป็นจัดออร์จูนจึงเกี่ยปลัวออร์จูนนั้นสลังศิลปะบันธนูนี่นะตายตายคอมหัดเรียนอัดชุบชอกันจะรักกูออยสลังปูกายอดทนนั่งดักจัดดักกายแตงสร้องจำปูกายเรียนสูตรนั่งจำปูครูกากันเอริยาบอดลออดชอนี้ทัวออยตรูเนี่ยสลังออร์จูนเลือกอาสวะทวามได้จีบทบังการระบบกวาดผ่องได้จะเรื่อยๆอรจูนังปรังหัดถึงยุบถึงทั้งไงนั่งดำใบเอาสตอดเนื้อมกุเชียคลาตินเมียนเครียมวยนุตรูเนียงตูอรจูนธาตูบังก้มมันได้เคินขมันธนูนาลอโดยปองมาจ่าเตตูบังก้มส้มสนญาธานั่งบังหัดปะองมาจ้าเอาแต่เชียขมันธนูมันเนี่ยได้ปุกกายจึงเก็บบ่งอ๋อเหลือภายในนี่มีนมาดองนุกเนปีได้โลกงปงอุตตะขนมตะเลกงเกียนั้นตรุเนตรกระเพือคำจึงจวบให้โลกก็สลายหากเกยจุยตามเปิดเลยโลกรู้อาจจะรำดอกลุนเจนปีกระเพือบานอย่างนี้ปันใต้โลกจองสะมือถวยได้โลกปัจจัยสเตอร์ตายลูกครูใส่มันตอนพอดีหมดพ้องอรชุนบานบรรจุปรุงจีจานสำหรับกระเพื่อนุจีสระเตอร์ได้มีนสกัดได้ริกเรคลังเป๊กตรุเนโกบานบงเรียนศิลปะบรรทุนชมูปรุงเสรษานั้นต่ออรชุนคือวิจิโนบรรจุซอจินเตอร์นึงคาบซอโนมาบินลูกครูบานทวายกาประมีนธาอับบทนี้คลังหูเป็ดสำหรับมนุษย์ธรรมดา
โดยเฉพาะบาปราวีสำหรับบังดัมมนุคอยคอยบันติบันตุยนั้นคือวีนั้นอาจบังพลายแผ่นใดตึงมูลบ้านปัตย์บาเมียนเยะหรือเทวะจักรกรณาบังกอมหันตรายดอมมนุลุกตือบาพระองค์กูปราอาวุธในจออรจุนนั้นได้สดับหอยกาดมบอมีนดมบอครูไว้ก็โยพรมนั้นดมบอมีนนี้แต่งตรงคลายประวิชาในสิกไดกตัญญูตาดอริบซาหนึ่งชีชรัยบมพอดจมพุครูยังยังจำจมพุดับปมปลายเนื้อกระโจดอจมพุดับปมใบคือเอกะเลวยาเอกะเลวยาสมัยทั้งไงมวยนั่งมีนบรอได้สตัดขนมยุบใบมันเนี่ยบ้านมรกลูกอาจารย์ตรูเนี่ยนั่งจำเป็นได้ลูกในแต่เมื่อเองบรอนุบานลดจังกุ้งในหนึ่งจึงลูกอาจารย์แต่งลึกได้ประน้อมเฮาอย่าในใจสมองวอจมวยนั่งวิจารธาเปรตได้เจาะประกุนขยมประกาศนะมกสมรินศิลปะบังธนูสมพระองค์เมตตาโยกขยมประกาศนะจิตเสรบกุนระบองพระองค์พงตรงนี้ได้เป็นจัดนะหนึ่งเอริยาบอร์บอยู่ปัจจุบันนี้ลูกสมลังมือมุกมินุปนี้หายพร้อมแต่งสู่วิญธาเองชินอันนาไม่โกบานจะเองมักสมเรียนวิเชียนนี้ไปเยอะให้ก็ตอบท่าขยมประกาศนะชั่วโมงเอกะและวิญญาขยมใบดาขยมประกาศนะชั่วโมงเฮรันเนี่ยธนุได้จีสดายปุนิสานนิสัตนิสัตนายอันนี้ยังยังมันอาจจะตัวยกไอ้จะเสบานเตะปีพุ่งยังกำปองจบระบบคลังนะจมวยนังกาบังหัดบังเรียนประเดี๋ยวจะบอกจะจานอ่องยังสลายไอ้นะคนตายในที่นี้ยังมันอาจจะตัวยกไอ้บานเตะดาวิตรุเนี่ยมันพร้อมจะตัวยกไอ้กะละบยาจะเสนุได้ท่ามีนบนี้มีปูเชียนิสัตมันแมนสตรีกมานิสัตโกตลอดตะกันลำเนอระบอกลุ้นนักนองไพรวิ่งดาวดาวตามเพลย์ได้คือเพลย์ได้เกย์ทั่วดำนาตะกรองฮันตันีบระแตงนักโตจัดบุพพกดขมิ้นสบายจัดบันติซอปนแตกขมิ้นกำหนดเอาไว้อยากเกาะจมพูตรเนตีลูกตัดดอลลำเนื้อแทนเนื้อไอขนมปรีเป็นหอยนั้นเอกะลาวิยะก็ยกได้อัดมุ้ยโซนโซนนั้นคือทัวจิรุตรุเนี่ยได้ได้ครูนไอ้ตัวเตียงจัดปะตกปะเดี๋ยวมานั้นจะครูดบอกครูนหอยก็ใจตายก็รบปรนบัตรจะเรียงรอทั้งไงมันนั่งจับประดามหัดบังธนูโดยครูนไอมันอยู่ปนมันอยู่ไปจนนั้นก็ใจสลับปะในกาปราธนูยังสตอดจมดีมังพอดนี่ไอ้เจี๊ยลาตะพอในชันเตะมูหมดเจี๊ยทอมาด้ากำเนิดระบบมนุษย์ตายก็ดาวติลือชันเตะมูหมดนี่ได้ตายตายตะตัวกาชลอยตบมาวิ่งจะกาปรังอันอวบนี่หายกะระนัยในกุมาเอกะละวิยาได้สลังสลปะบังธนูนึงจะคลั่งไทม์เตียงนึงกรุบกรูมันเนี่ยได้มันพร้อมตะตัวยกเกจิสเตียนรู้ตายลูกตะตัวมันบานไอ้สิกไดสนะฮะตั้งปีนี้ทั่วอ้อยกุมาได้จนเจ็ดนิสัตนิสัตมันแม่นนิสัตนั่นนะกุมจะลองทานนิสัตคือนิสัตเนื้อไอ้นิโซจึงโซดัสอานทอนิสัตคือจะจนเจ็ดมวยก็ได้แต่เหลือกาจองใจวิเชียปราธนูนังปรุญบันนอรุ่ยหายสลับตาเอกะลาวยานังบานตะตูจุกใจโดยบ่มนองแม่นเครียมมวยนั่งบริจบดกโรหนึ่งบริจบดปานอวะบานนอมคเนียยิงตะกันกระซาขนมปรายดอยเมียนแตงมันดาสนขะมุยจิมุยปุปานอวะพองสนขะนั่งใจตายดารุกเรียนสนขะนั่งคือสัตว์สนอนั่งคือสัตว์กายนั่งใจตาดารุกเรียนโจขนมปรายกันแต่เฉลยเตยเฉลยเตยสลับตายจูบบรอจำไลมันเนี่ยได้คลูนกรอบดันดอมหนึ่งสบายคลานดับบ้องรู้เยอะเตียงดับน้าก็โดยคลานดับบ้องเตียนดาวิสนอนุนักสมาธาจิตสัตว์ไพรเวียกปรุหอยปรุเตียนอย่างคลังได้มนุนุคือเอกะและวิญญาณหนึ่งเอง
ព្រោះតែគេមិនអាចទ្រាំនឹងការចលលចលែងរបស់សណោនោះបានអេកលវយាគាត់ថាត្រូវតែខ្ទប់មាត់ឆ្កែនេះនឹងព្រួញលួចគេក៏បានបញ្ជូនព្រួញ7ដើមយ៉ាងរហ័សរហាលនឹងទៅត្បាញបត្យកលាគ្នារឹតមាត់ឆ្កែនោះជាប់ទៅឆ្កែក៏រត់ចេញពីទីនោះទៅកាន់ជំរំពួកបណ្ឌវៈវិញហើយទ្រអ្នកនឹងសិស្សឃើញឧបតវហេតុអស្ចារ្យដូច្នោះក៏នឹកកោតសរសើរខ្មាន់ធ្នូនឹងដែលមិនស្គាល់មុខនឹងជាខ្លាំងព្រះច្បតខ្លះបញ្ញាប់ទៅរកម្ចាស់ព្រួយនោះលោកឃើញហើយព្រះអង្គក៏ចង់ជ្រាបថាគាត់ជានរណានឹងរៀនសិល្បៈប្រាធ្នូជាមួយគ្រូណាមាណពនឹងក៏ឆ្លើយទាំងញញឹមថាខ្ញុំឈ្មោះអេកលវយាជាបុត្ររបស់ស្ដេចនិសាទឈ្មោះហេរញ្ញតនុខ្ញុំចេះបាញ់ធ្នូនេះដោយសារខ្ញុំជាសិស្សរបស់ព្រះមហាទ្រូនាចាហើយព្រះច្បតទាំងអស់នឹងក៏ត្រឡប់ទៅជំរំវិញហើយជម្រាបទ្រូនអ្នកអំពីករណីនេះអរជូនដែលជាសិស្សសំណប់របស់ទ្រូនអ្នកនឹងមិនសប្បាយបតីសោះទ្រង់ងក់ងាកទៅរកព្រះគ្រូដែលព្រមជាមួយនឹងការអះអន់បតីផងហើយទ្រង់ក៏បានត្រាស់ទៅថាលោកគ្រូបានសន្យាថានឹងបង្ហាត់បង្រៀនខ្ញុំប្រករណាឲ្យទៅជាខ្មាន់ធ្នូម្នាក់ពូកែជាងគេបងអស់នៅលើផែនដីនេះប៉ុន្តែស្រាប់តែពេលនេះខ្ញុំប្រករណាបែរជាឃើញថាលោកគ្រូបានប្រគល់ពាក្យសន្យាឲ្យអ្នកផ្សេងទៅវិញតាមការពិតមនុស្សនោះបានទៅជាខ្មាន់ធ្នូពូកែបំផុតនៅលើផែនដីនេះរួចជាស្រេចទៅហើយសោះហើយលោកគ្រូត្រូនអ្នកនឹងក៏នាំអរជូនទៅរកអេកលវយានឹងទាំងដែរលោកមិនចាំមុខផងក្នុងសំលៀកបំពាក់ស្បែកខ្លាដំបងដដែលនឹងអេកលវយានឹងឈើកាន់ធ្នូនឹងព្រួញជាប់លោកក៏លែកឃើញគ្រូរបស់ខ្លួនយុវជននោះក៏ស្ទុះទៅក្រាបថ្វាយបង្គំទាំងបង្ហូរទឹកភ្នែកនៃសេចក្តីស្នេហានឹងទៅលើបាទារបស់គ្រូផងត្រូនអ្នកនឹងក៏បានសួរទៅអេកលវយាថាឲ្យឆ្លើយបញ្ជាក់ថាតើខ្លួនគេបានធ្វើជាសិស្សរបស់គាត់ពីអង្កាលហើយអេកលវយានឹងមានសេចក្តីរីករាយនឹងណាស់នឹងរាយរាប់រឿងពិតរបស់ខ្លួនជូនទៅលោកគ្រូស្ដាប់ដោយមិនបានគិតថាត្រូនអាចារ្យនឹងមិនពេញចិត្តនឹងគាត់នោះផងទេម្យ៉ាងទៀតអេកលវយានឹងមិននឹកស្មានថាខ្លួនគេបានទៅជាខ្មាន់ធ្នូពូកែអីដល់ម្លឹងសោះទ្រូអ្នកឈប់ស្ងៀមបន្តិចទើបពូទាំងទើសតទៅក្នុងចិត្តទៅមាណពនោះថាឯងអួតថាឯងជាសិស្សរបស់អញដូច្នេះអញត្រូវតែទាតាក់ខ្សិនពីឯងហើយនឹងក្មេងយុវជនក៏តបថាករណាអញ្ចឹងមែនហើយលោកគ្រូខ្ញុំប្រករណាសូមជូនកសិនតាក់សិនចំពោះលោកគ្រូដើម្បីជាកិត្តិយសបើលោកគ្រូចង់បានមែនហើយទ្រូអ្នកក៏ថាអញត្រូវការមេដៃរបស់ឯងគឺមេដៃស្ដាំហើយអេកលវយាថាខ្ញុំបករណារីករាយណាស់នឹងជូនមេដៃស្ដាំនេះជាតាក់សិនចំពោះលោកគ្រូដើម្បីជាកិច្ចតបស្នងសងគុណចំពោះលោកគ្រូដែលបានបង្ហាត់បង្រៀនសិល្បៈបាញ់ធ្នូនេះដល់ខ្ញុំករណានេះសូមលោកគ្រូយកវាជាតក្សិនចោះអរជូននឹងកាន់ទឹកមុខមមហើយសម្លឹងមើលឯកលវយាដែលកំពុងញញឹមញញែមនៅពេលទាញយកផ្លែព្រួញនមុតដែលមានរាងដូចប្រច័នក្នុងដើមខ្នើនឹងពីក្នុងបំពង់ព្រួញរួចកាត់មេដៃស្ដាំរួចហើយក៏ដាក់មេដៃកំពុងចេញឈាមនោះនៅលើជើងរបស់គ្រូប៉ុន្តែត្រូនអ្នកនឹងទទួលយកមេដៃនឹងទាំងសអង្គើយប៉ុន្តែអរជូននឹងដែលជាសិស្សដែរនឹងគឺមានសេចក្តីរីករាយណាស់អេកលវយាបានលុតជង្គង់ថ្វាយបង្គំដល់បាទាលោកគ្រូរួចហើយក៏សុំលាលោកគ្រូទៅវិញបន្ទាប់ពីនោះមកត្រូនអ្នកនឹងអរជូននឹងក៏ត្រឡប់ទៅជំរំវិញដែរអញ្ចឹងនឹងគឺចម្ពោះទី18ដែលនិយាយអំពីអេកលវយាបានសុំត្រូនអ្នកឬហៅថាត្រូនអាចារ្យនឹងរៀនវិជ្ជាបាញ់ព្រួយនឹងប៉ុន្តែត្រូនអាចារ្យនឹងមិនព្រមនឹងបង្រៀនហើយអេកលវយានឹងក៏
บ้านฮันรินคลุนไอเราดอสตอดจำเนียงปันใต้จัดตกท่าตรวนนานตรวนอาจารย์นั่งจีครูบอกคลุนจบประคนมาจังนั่งจีสิกได้สังขัยในขนมจุบปุกดับผมไปแล้วยังโจดอจุบปุกดับผมบุญได้ชมุท่าราธยาขนมปีโนได้บ้านลือสมไรมวยท่าไม่ไม่ปรับขยมบานหรือตีขนงไงคุบกำนัดขยมโลกปุกธาติงระเตทำไมมือเครื่องนั่งใส่ทำไมมือน้ำขยมโลกปุกปรับธาขยมทำหลมเอาไอโบระเตบานหอยปนใต้ไม้ขยมอจังโบระเตซะได้ขยมจังแต่การธนูนุ่งปลุนบนน้องหน้าไม้หอยขยมกอดมีนคืนจังบานไอกลายปีนังได้ទាំងពេលដេកលក់ក៏ដូចជានៅពេលភញាក់កំណត់ខ្ញុំទាំងអស់ចេះតែប្រមូលផ្ដុំទៅលើការប្រយុទ្ធគ្នាគឺការរៀនបាញ់ធ្នូប៉ុណ្ណោះហេតុអីក៏បានជាបំណងចម្លែកនេះចេះតែមកដុសក្នុងអារម្មណ៍ខ្ញុំអញ្ចឹងម៉ែគឺព្រមជាមួយនឹងវិចារបែបនេះហើយនឹងដែលរតយាឧទានទៅមេដារបស់ខ្លួននៅក្នុងទិវាខួបកំណើតទី15ឆ្នាំហើយនាងម្ដាយនឹងជាម្ដាយឈ្មោះរាធីរាធីនឹងជាភរិយារបស់នាយសារថីម្នាក់ឈ្មោះអតិរដ្ឋៈឬយើងអានថាអតិរដ្ឋបានក៏បានដែរការបើឮបុតនឹងសួរទាំងឆ្ងល់ដូច្នេះក៏អង្គុយនៅស្ងៀមទាំងបង្ហូរទឹកភ្នែកច្រោកច្រោកហ្នឹងដោយអត់ដឹងខ្លួនអញ្ចឹងទៅអរិយាបតនឹងក៏បានបណ្ដាឲ្យរតយាដែលជាកូននឹងកើតសង្ឃៈចិត្តជាពុនពេកគេក៏ស្ទុះទៅអោបមេដាទាំងនិយាយថាម៉ែតើខ្ញុំធ្វើឲ្យម៉ែខូចចិត្តឬខ្ញុំស្រឡាញ់ម៉ែជាងជីវិតខ្ញុំទៅទៀតសូមម៉ែអភ័យទោសឲ្យខ្ញុំផងបើខ្ញុំបានជាធ្វើឲ្យម៉ែខូចចិត្តខ្ញុំសុខចិត្តសម្រាប់ខ្លួនឯងជាជាងធ្វើឲ្យម៉ែឈឺចាប់ម៉ែយំអីប្រាប់ខ្ញុំផងបានឬទេនាងរាធីនឹងមិនបានឆ្លើយទៅនឹងសំណួររបស់កូនទេតែទៅជានិយាយពង្រៀងថាពីម្សិលមិញកូនឯងដេកមើលថាកំទាន់ទៅណាចាំឆ្លើយសំណួរខ្ញុំសិនឯងនេះជាអ្នកណាមិនគួរមើលលងខ្ញុំកូនម៉ែតើកូនឯងយល់សពឃើញអីហើយរាធីនឹងនៅត្រឹងមួយសន្ទុះទៅទើបឆ្លើយទៅកាន់ម្ដាយវិញថាម៉ែជារឿយៗខ្ញុំឲ្យតែដេកលក់ខ្ញុំចេះតែយកសពឃើញដដែលគឺឃើញស្ត្រីម្នាក់នៅក្នុងសម្លៀកបំពាក់យ៉ាងល្អហើយមានតម្លៃបំផុតខ្ញុំគិតថានោះជាសម្លៀកបំពាក់សម្រាប់ម្ចាស់ស្ត្រីដែលមានទាំងស្បែកបាំងមុខផងពេលណាខ្ញុំប្រាស់ខ្លួនដេកលក់ម្ដងក៏តែងតែឈ្ងោមុខមករកខ្ញុំទាំងសម្រក់ទឹកភ្នែកក្តៅមកលើមុខខ្ញុំផងខ្ញុំក៏ភ្ញាក់ឡើងហើយសួរគាត់ថានាងជានរណាប៉ុន្តែម៉ែអើយស្ត្រីដែលខ្ញុំឃើញក្នុងសពនោះក៏រលាយរូបបាត់ទៅម៉ែដឹងឬទេតើដោយមកពីហេតុយ៉ាងម៉េចបានជាមានរឿងបែបហ្នឹងហើយហេតុម៉េចក៏បានជាខ្ញុំអត់ចង់ធ្វើជាអ្នកបរទេសអញ្ចឹងប្រហែលជាមានមូលហេតុអ្វីមួយទៅដឹងឬម៉ែហើយនាងរាធីនក៏ទាញកូនឲ្យមកអង្គុយលើផ្លូវប្រឹងអោបរឹតហាក់ដូចជាខ្លាចកូនរបេះពីដើមទ្រូងដោយទាំងនិយាយថាកូនមានម្ដាយពេលវេលាមកដល់ហើយដែលម៉ែត្រូវតែនិយាយរឿងមួយប្រាប់កូនកាលពី16ឆ្នាំមុននៅវេលាព្រឹកប្រហែលមួយឪពុកឯងនឹងចេញទៅកាន់មាត់ទន្លេកំពង់មាត់កំពង់ទន្លេកុងគាដើម្បីប្រពន្ធធ្វើពិធីនមស្ការចំពោះព្រះអាទិត្យគាត់ស្រាប់តែប្រទេសវត្ថុមួយកំពង់អណ្ដែតទឹកទាំងមានពលឺភ្លឺចិញ្ចែងចិញ្ចាំងចំភ្នែកគាត់ដែលហាក់បីដូចជាពេជ្រមួយក្របដ៏ធំវត្ថុនោះចេះតែអណ្ដែតមកកាន់តែជិតឪពុកឯងនឹកឆ្ងល់ហើយចង់ដឹងខ្លាំងពេកក៏ហែទៅកដាទលេសំដៅទៅវត្ថុនោះលុះគាត់ឃើញហើយថាវត្ថុនោះជាហាប់ឈើមួយយ៉ាងល្អនិយាយមកដល់កន្លែងហ្នឹងអានមកដល់កន្លែងហ្នឹងអាត្មានឹកឃើញថា
กนรัฐยานังพะไฮจีบทระบบประติดหนึ่งเป็นเนียงกันไตมันแต่จังยืมเมียนแต่อันตามดานมันติดลูกตัดดอนหอยนึงก็เคยทาวัดเถาะนุจีฮับเชื่อมวยยังหล่อลูกคนมือตึกนองฮับนุสลับตายกวาดรถถนนจัดเจ็บปนเปื้อยปลุกเออนองฮับนั้นเคยเมียนกนงานมวยเมียนรุกสายหล่อตลกตลุนได้กวาดมันทลบเคยเมียนตะรุนาหล่อโดยซอกนงานนุกำปองได้ลุยอย่างสู้บ่ตามปกไอ้ปีพอคือหาโดยจีประกงกี้กำปองช่วยไทยรัสซ่านึงบอมปีอวีได้พงไอ้ปกไอ้ก็จับหับนุจวบรุ่ยหายบันไดคลุนสันซึมสันซึมน้อมแต่งหับนุหมกพงลูกหมกดอลหมดจังไอ้ปกไอ้ประยับตลอดมาเตะวิ่งไอ้ปกไอ้บานสายปีจมง่ายประไม้แดงอระแคบครบทากดบานนมเลียบมุ้ยทมนะมออยไม้ไม้นักงอไปกูสตูวังจังถึงมือไอ้ไม้กูพยักกันยังแดงเตรจอหอยรมพึบขนมจัดจีบุนปิดนึกไปได้บ้านคืนกูนไอ้ใบกูนงานมุ้ยดอสายหล่อสระพอพองแดงมีนเดชสมัยจังปิดดองคลุนได้หาใบดูจีเปรตตัดตื่นนังเรียนในขนมปิลประลมมีนแตงไปอาเคราะห์นึงกระเวลจบนึงตะเจี๊ยพองไม้โยธานุประกอบจิบบทระบบเทวดาองนามวยหอยหอยราตรียานังกุยจ่อในสกิมแตงขนมจันนสเตอร์มันเห็นดอกต่างหามหอยคำปรังเตียงตะเจี๊ยจำสนับเรื่องดอกจำไรอจานุเนียงราตรีนังบานติงบทหมกออบอย่างนายมาดองเตียดได้หาโดยเจี๊ยมันจองหอยบทนังระเบพอดปีได้ซะปีโปรนิ่งโยธามันอยู่มันชับเตะบอดกำซอนนี่หนึ่งเตอร์ปลอดปีเนียงเนียงระเทียนก็บรรโตใส่เรื่องนึงมันไทม์เดือดท่าไม้ในยัยตือปกอังท่าก้นได้มีนรุกสมบัติหล่อแบบนี้มันแมนการปีเนี่ยในเลือผ่านได้ยืนตีจะบาดเจ็บบอดระบาดเตะดาหอยให้ปกอังนึงก็ยิ่งยมชลอยหมกไม้เวงท่าประหารจีกนั้นการเนื้อไอทานสู้หายเทวดาบรรจุมกเอายืนเตียดังรู้ยืนขมิ้นกนปกอังขึ้นมาเป็นจัดคลังปิกกดโกดักชมุกออยจูนหนึ่งมาทารัตยาคือกนไอหนึ่งนะเตียงปกอังเตียงไม้สบายจัดนะกาบะมีนกนมวยเนื้อขนมเตียงได้ชนะฮับนุทิศาโกเหมือนแมนจีฮับธรรมดาได้รีไอสัมปุตโซตรุมโกนุจีสัมปุตทนไทรได้เมียนตายปริจบทไรที่เติมเมียนปลาโดยฉะนั้นยังไอตีท่าโกนไอนี้ฉบับจิกาจันปีตะโกกปุงกูประหารจีกาปีปริจบทไรอองนามุยหอยตะเกบันไดปุงปีเจ้าดอยขมิ้นนาดังปีมูลเฮดตุบใบยานากดดอยเอาไว้ได้ปกไอหนึ่งไม้บานดิกรีขนมจัดนึกคือยืมมีนโกนมุยกรอนหนึ่งบ่มพลื้อลำเนื้อทานให้เดชาไอการหมกมีนแต่งอากรอหนึ่งกระเบลจบจมูกครูนพอนึงก็ดักชมวยไอท่าเวสโซเซนาปนท้ายปกไอตังหาไอท่ารัตยารัตยาระหงมาวันเตอร์ก้นปะฮะเจียตรอนขนมปริจเวงอ๋อยะกาจิชานชนามกลงหมกหอยปนท้ายก้นใบเจียบานรูขนมตะนาจิก้นดอกบอสซาระไทยดอกกมสอดมะเนตะวิญปุ๊กไอหนึ่งไม้มันมีตรบสมบัติเอาไว้จ่ายก้นกลายตายปีสิกได้สนาหาจะปู่ไอตีหมกปีเจียกำนัดก้นเจียสัตรายหนึ่งหอยตัวบานเจียก้นมันจังทเวจิเนะบอรอดกนจองตายเรียนคังศิลปะบังธนูวิ่งเตยจ่อกนสำลังกนเหมือนแมนเชียกนบังการเตยบังการระบอกไม้เตยโจกนเตยสวายรกมีดาบังการระบอกกนเนื้อสอบแต่งแผ่นใดจ่อกาณากนรกมีดาเคยหายกนนังสกอจีบเพียบสมบูรณ์เรื่องจีเหมือนคานจำนายไอ้ไม้อันเนวิ่งไม้ส้มเออกนจำปูพระจีมจ้าได้ตรงบานบรรจุนก้นเอาอีกเนยจีมวยไม้อริยะกาเชียงดอกฉน้ำนี่ไม้หนึ่งจงจำเรื่องระบบก้นจวบขนมอร่อยจีนิสสำหรับอ๋อมวยจีบระบบไม้คราวปีบานอันเมาปนเนี้ยโดยจะเรียงคำสอนให้ทำไมเนี้ยก็จง
ตุนจัดกำซอดไปพวกเนี่ยนิปุนเนี่ยได้ก่อนนิปุนคือฤาษีวิญญาณสันนั่งก่อนพระองค์นิปุนบานหล่อไปจึงยังก็บรรโตเตียนยังรัตยานรัตเทียนั่งคือจิมได้ระหว่างรัตยานั่งแตงในยัยตะการโกนแตงอุดามโกให้นั่งแตงดับในหัวจอกมินชุบรัตยาโกดิฉันเอาได้โดยกิคอมปรังฉลาดแตงเดินดังดอกตะการไม่ได้วิ่งท่าไม้ประสาระบอมไม้มีในอย่างไม่ตาไม้กระบอมบอกบองขยมเจ้าโดยไม้ระบอกขยมได้หรือขยมมันดังนั่งมันจ้องดังท่าก่อนในตีนาตีขยมมีนแต่ไม้มือกุดจิตติสนาหะหนึ่งแสนทลายทลาบมพดสำหรับขยมปลูกไม้บานจึงจำใบบัดขยมเพราะให้คลุนขยมนี้มีดามกำนัดเจือกสตรีเมนผลท้ายขยมอ่อนมีนกิดกูดอรึงนิตีขยมมันจ้องบานระบบไว้เซ็งกลายปีรูนเอจิมวยไม้แต่มันเนี่ยขนงชมุทารัตยาคือรัตยาโหดเป็นมือจิวัดขยมขยมอันมีนโตจัดหรือนักขมาเอียนปีปูจำโบระบบปกมาได้ขยมตีตัวตัววิ่งขยมมีนโมตนาพิบนะได้บานทวีจีสดบดไม้เอ่ยเนื้อแผ่นใดนั้นคือมันมีนเอาไว้ภาษาจีงการินโซตีมนุมีนวิจีตายตะตูเกตยุในกรุตีกันไลการสไลคลีนจำในวิจีนึงพิบสตอดจำนิ่งข้างศิลปะบังธนุกบุงใช้โรเรียขนองดวงจัดขยมดึกชนะขยมเตอร์ไตเจนเตอร์เลยนี่ห้อยไม้จำจอท่าขยมหนึ่งตลอดมกรกไม้วิ่งมันอันหยาดเอาอย่าไว้มกบใบขยมเจนปีไม้หรือบใบไม้เจนปีขยมบานเตะไม้นังโกนังโกเอาคณีอย่างนายเตียงตัดพเนจรเลี้ยโจคณีอันมีสระยังนังจำปุกตีดับผมบุญดับผมบุญได้จำนวนเชิงรัตยาแล้วยังจบจำปุกดับผมบุญนั่งโจจำปุกตีมาภัยเตียดปัตย์จะดอกาเวลีมาดังแทจำปุกตีมาภัยนั่งบานดอกจอบหรือก็ทำแปะกระต่ายจังมีนจำปุกตีมาภัยนั่งมีนจำนวนเชิงแทบันดาซาปราสเรียมกลายปีรัตยาบานดับนังแทนักนองกรองฮัตเนียบระนังเล็กลือรันตือเกชมุปีเป็นแผ่นใดดอยซาเมียนปุขมันธนูดอลบัยลบัยได้บานเรียนวิชีบันธนูปีประครูตรนาจาระตยานังก็ทเวดมนาตะกันบรัยนุดมบัยสมกอลครูตรเนะจุนจีจำเปได้ลครูเนื้อแต่มันเนี่ยไอ้ดีระตยานังก็โจติจัดลดจังกุ้งถอยมังกุ้งหอยกบันเยธาประกันมิจฉาขยมประกาศนะมุกนี้ปลุกขยมประกาศนะจังรินศิลปะบังธนูปีประกันมิจฉาสมประกันมิจฉาพร้อมตะตุยกขยมกาศนะจิสกุลพองไอตรนังสัวทางไอจินนาไอตรนังรัตยาทางขยมประกาศนะจิสโตบดใบนาขยมกาศนะชมัวอัตเตอร์รอดโอ้ไอ้เชี่ยโซตบดีอันมันบังเรียนวิเชียข้างบังธนูตื่นเนี่ยในขนมอัมโบเตียบเตียน่ะตื่นเจนตัววิ่งตื่นไอ้ตรูนาจานังบานยัยจังกมรุกมรือยังตะการรัตยาไอ้รัตยาโกตลอดตัวเตียวิ่งแตงนักโตจัดชอบเชื่อมวยนังอัมโบหรือบกลูเชี่ยโซตบดได้เชี่ยอุปสรรคสำหรับโอเคชื่อจับในขนมปิ้งมวยจิบวัดหรือบกีจะเรียงรอทั้งไงรอยบนั่งกระต่ายนักท่าตาเตยรอกวิธีนะดำใบอ้อยเกมินกลานวอตเพียบนั่งเรียนวิเชียบันธนูนี่อ้อยบันเจปนใต้รัตยาเสือใต้อ๋อสังคมมาดองมาดองห้อยได้ให้ใต้ปูจำโบปนใต้เนรัตยานั่งคือเนเสือใต้อ๋อสังคมมาดองมาดองห้อยได้ให้ใต้ปูจำโบเกจีสุตบดมันบันจุด stop วิดีโอ stop สำเร็จนะเพื่อจะได้เบรนมันนั่งทางอันนิตย์ดอนน่าจังก็ส่งมันโตไปกลายนั่งเตยในตีบอมพอดรัตยาก็สมรจิตตระกมหาเดซีปราสริมได้ชีสตรีดอสหายบอมพอดในคัตยะวง
รัตยาดังโดยชนะหอยเกโดจีสเตสเตอร์ขนมจัดมันติดได้คนตายเกนเมียนกนจัดมวยกระทาธรรมดาโซตบดคือจีกนการระเวียงสัตรัยหนึ่งเปรียมบังปรับมหาฤาษีตาอันจีเปรียมมหาฤาษีประกอบจีพร้อมตะตูยกอันจีเซจิมันคันรัตยานั่งก็สมรจจัดตามกำเนิดบกคลุนอย่างในตึงรัตยาก็ยังจะก็จะจังดำเนินตะการสรมระบบมหาฤาษีปราสริมพร้อมจะมวยนั่งสกัดได้สังคมมวยกับปงปูกันชโลอย่างคลังรถตะดอลกูได้ได้จะเตียสไลน์ในระบบมหาฤาษีนั่งสอกกันดังนั่งภายในมดละทุกเอาอย่ารัตยาคลายมหาฤาษีจะปนไปเมื่อตามหาฤาษีปราสริมนั่งสอกกันดังพองในนั่งภายในมดละพองตัวบารัตยานคลายไอ้เกี่ยวกับบ้านรถจังกุ้งในนั่งบาเตียมหาฤาษีรุ่นในยี่เตียงบังโฮตักพเนจในสิกได้สังคมท่าขยมการณ์นะชมูรัตยาชิปุยเปรียมขยมการณ์นะมองนี้ขนมสิกได้สังคมนั่งจำนองนกคลางมุ้ยเลวิจีปราธนูนั่งปรุนสมปรากฏมาจากพร้อมตะตุโยขยมการณ์นะจีสกุลระบบประอังพงก็มาอ้อยประกาศขยมประกาศนะตลอดตัววิ่งเตียงได้แต่เตะไอ้พระราโซเรมนั่งจัดล้อมันไอ้เตะอันพร้อมตัวตัวไอ้จีซะนั่งบังคับบังเรียนไอ้รอไปเชียร์ด่านเจพระราโซเรมมีนตะการมีนกาตะการรัตยาเตียงตักปไตริกรีจมวยนั่งไอ้ระยะบอดระบอดเซอร์ทำไมนี่ได้กระปุ่งสมได้กรุบกอดสกัดได้กรุบกอดคลายปองอย่างคลังนั่งกูกำปองบังฮันตักมกเตรจอจิบุนปีจับตั้งปีนูมาวนังกาวกเวินก็จับดาวนั่งเจตายบรรโตเตอร์นักนองอาสรมมหาฤาษีปราสริมจิจารคายชนำปนใต้สิกได้ริกรีอย่างคลังนั้นบันทึกเอารัตยาเพลย์ออนกาชิจับขนมจัดได้บรรดาหมกปีกาประมาทกาตีนวิซาไตคลุนเกนั้นมีนปุยปงจิโซตบดแตงแรงนักเคยดอสตรีเดทล็อกโอเคคืนขนมสบันหนึ่งเพลย์ออฟไปกำนาจำไรบอกลุนพงรัตยาปนอดอร้อมตีตะเลือมกุชีปนนอไปปลุกเกยโยธาวิชีชีอำนาจวิชีชีเกชมุลอวิชีชีเกตจัววิชีชีตรอบสมบัติแต่มือกุดได้เมียนดำไรเนื้อพุกแผ่นใดหอยสะสมนะสำหรับโกนโปรดำตูงปราบหันคนใต้วิสนาละอ้อได้ประดอกกาอวยรัตยาบานสกอร์สกัดได้สักหนึ่งสกัดได้ริกรีอ๋อหมวยระยะการนี้ก็เตรียมจองเหมือนจอบได้วิสนาหรือปรุงเล็กขัดนั่งอาจเปรียบดูจีสตรีมีนกุมเน็ตโคตรเนี่ยได้จำใต้ทัวร์เกียร์กรรมจัดเนปได้คลุนไอ้ใบจิตสาวจำอ้อละเลยเอาเนี่ยรองครูวิ่งรัตยากำปองตาชิ้นจึงสำดาวแต่โรคปะตะแวะหัดนี่พระมหาปราสุรีมนั่งบานบังฮัดบังรินเกนเออสาวิชีต่างอ้อรวมแตงพรมพรมสาวิชีนั่งแพะแพะแกะระวีวิชีเฮาอย่าโกจัดดาวปีได้คลุนเตลเกคลุนเกนั่งเตลเลียประครูตลอดตัวเองได้พระปราสุรีมบานพระได้พระดำตุกเจดบ่งมีนจงกรอยตือการรัตยาธาออกกาเจียชรันคายชนำกลมมึงนี่อันยริกรีนะได้บานบงเรียนไออัมพีศิลปะคางบังธนูอันมีนโมตนาพีจีคลังได้บานไอมกทัวจีเซอันบานบงเรียนไอปีมกุเชียแตงปนมันได้อันใจจำไอเจียมนุทลายธนูได้ปูปิงดาวิเกติยูเจสลังนั่งกรุบเสจบองหอยตายแต่มีจัดจองดาตามมีกี้ในกุศลทัวไอ้เตยแต่ยกบุชีได้ไอ้บานเรียนเจดังนั่งเตยปราปราดำใบเลือดดำกลางกบุญดำราต่างหลายนะเชี่ยกุศลทัวไอ้สมหามเจดัดคาถาไอ้มันเตยปราบุชีต่างนี้ขนมมูลเฮ็ดในบาปกรรมนามวิตินาจังกุศลบรรจบตรมนิสันปรุหะดอกำหนดนิตีได้ตรีดอดอมาองยังกระสมจำรานโพลีนึงทวายบุกุมลี